హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ బాల్గాడు బిందాస్. మనందరినీ ఎంతగానో ఆదరించే బిగ్ బాస్ మళ్ళీ రాబోతుంది. అందులో ఫైనలైజ్ అయిన కంటెస్టెంట్స్ మనకు వీళ్ళే. ఇందులో ఫస్ట్ యాంకర్ రవి. మీకు తెలుసు, యాంకర్ రవి పటాస్ ఇంకా చాలా షోలో యాంకర్గా చేశాడు, అందరినీ ఎంటర్టైన్ చేశాడు. తను కూడా ఇప్పుడు బిగ్ బాస్లో రాబోతున్నాడు. నెక్స్ట్ శేఖర్ మాస్టర్ చాలా షోలకు జడ్జిగా అండ్ పెద్ద పెద్ద హీరోలకు కొరియోగ్రాఫర్గా చేశాడు. ఇప్పుడు ఈ శేఖర్ మాస్టర్ కూడా బిగ్ బాస్లో కనిపించబోతున్నాడు, చూద్దాం. అలాగే యాంకర్ వర్షిని కూడా మనకు కనిపించబోతుంది, అందరిని ఎంటర్టైన్ చేయబోతుంది, చూద్దాం. అండ్ ఇంకా సింగర్ మంగ్లీ, తను పాటలు కూడా చాలా ఫేమస్ అయ్యాయి. ఇప్పుడు సారంగధరియా సాంగ్ అయితే ఇప్పటికీ మా ఇంట్లో మోగుతూనే ఉంది. తను కూడా ఇప్పుడు బిగ్ బాస్లో కనిపించబోతుంది. నెక్స్ట్ టీవీ9 యాంకర్ ప్రత్యూష. మేము చాలా మటుకు న్యూస్ చూసే వాళ్ళకు చాలా పరిచయం, అందులో బాగా యాంకరింగ్ చేస్తుంది. ఇప్పుడు తిను కూడా కనిపించబోతుంది ఇందులో. నెక్స్ట్ యూట్యూబ్ స్టార్ షణ్ముఖ్. తిను రీసెంట్గా సూర్య మూవీ చాలా పెద్ద హిట్ అయింది యూట్యూబ్లో. తిను కూడా మనకు యూట్యూబ్ బిగ్ బాస్లో కనిపించబోతున్నాడు. నెక్స్ట్ పటాస్ లోబో. తిన హెయిర్ స్టైలు, తిన షూస్, తిన డ్రెస్సింగ్ స్టైల్ చాలా ఫన్నీగా ఉంటాయి. ఇప్పుడు తిను కూడా బిగ్ బాస్లో చూద్దాం ఎంత ఎంటర్టైన్ చేస్తాడో మనల్ని. నెక్స్ట్ యూట్యూబ్ యాంకర్ శివ. తిను యూట్యూబ్లో ఇంటర్వ్యూస్ తీసుకుంటాడు అందరివి, చూద్దాం మీతో ఎలా ఎంటర్టైన్ చేస్తాడు. నెక్స్ట్ క్యారెక్టర్ యాక్ట్రెస్ సురేఖ వాణి గారు. తిను చాలా పెద్ద పెద్ద హీరోలతో నటించింది. ఇప్పుడు తిను కూడా కనిపించబోతుంది బిగ్ బాస్లో. నెక్స్ట్ టీవీ యాక్ట్రెస్ నవ్యస్వామి. తిను బుల్లితెరపై నా పేరు మీనాక్షి సీరియల్లో చాలా బాగా అందరినీ అలరించింది. ఇప్పుడు తిను కూడా కనిపించబోతుంది. నెక్స్ట్ హీరోయిన్ ఈషా చావ్లా. తిను ప్రేమ కావాలి, పూలరంగడు అలాంటి సినిమాలో నటించింది. తిను కూడా ఇప్పుడు బిగ్ బాస్లో కనిపించబోతుంది. లాస్ట్ బట్ నాట్ లీస్ట్ శ్రీహాన్ అండ్ శ్రీహనుమాన్. వీళ్ళిద్దరూ కూడా మన బిగ్ బాస్ 5లో కనిపించబోతున్నారు. చూద్దాం వీళ్ళందరూ మనని ఎంతలా ఎంటర్టైన్ చేస్తారో బిగ్ బాస్ 5. ఓకే, ఈ బిగ్ బాస్ 5ను హోస్ట్ చేయబోయేది యాక్టర్ రానా హీరో. చూద్దాం వీళ్ళందరినీ ఎలా ఆడుకుంటాడో, లెట్స్ సీ. అలాగే ఈ బిగ్ బాస్ 5 వచ్చేసి ఆగస్టులో వస్తుందంటున్నారు, లెట్స్ సీ.